아, 두 분 다 옷 단단하게 입고 오셨어요? 네. 들어가세요. 들어. Nothing, man. I'm not a mechanic. I wouldn't have a clue. My friend's a mobile mechanic. Oh yeah. Yeah. So if it's you. It's just there's no fuel in it. Even the pump doesn't get the air out and get the fuel down there. So all the air's been let out to here. I think it's the engine, but. I need to get the air out of it. Bloody hell. Oh, that's what happens when you're in a bike. That's right. Don't put down the motor completely. Go down, not completely. Yeah, if you're in Stripe, like search for Steve's SOS mobile mechanic, eh? Yeah, too easy. Yeah? Yeah, Steve's SOS mobile mechanic. Yeah, he's a good mate of mine. Awesome. But once you get it started, It's these days that you catch most fish anyway, right? Yeah. No worries, thanks, man. 불쌍하네, 저 친구도 오랜만에 나가는 것 같은데 엔진이 안 걸려가지고. 동영상 찍지만 괜찮은 걸 잡아야지 올라갑니다. 아니 물렸어. 있는 것 같은데 진짜. 우와. 정말 길었겠네. 갖고 들어와요? 네, 갖고 들어와요. 오. 어 손만 조금 있었어. 아 그래? 사진도 하나 찍어드려야겠네. 조금. 오케이. 웃음이 억지 웃음이야. 깜짝이야. 예. 1대0. 오늘 분위기 이렇게 가는 건가? 프론트에 뭐 챙기라 그래. 내가 보니까 프론트 아무도 못 잡잖아 지금. 혼자 두 마리 잡았어. 어정 이것저것 다 찍으려고 그랬는데 아예 스냅한 됐어. 고기를 손으로 잡고 한번 찍어볼 마음은 없고. 그런 마음은 없어요? 이 정도는 아니야? 저는 네. 못 잡아요. 이렇게. 아니 지금 잡기는 그냥 입질도 못 받아봤잖아. 네. 아유 저 혼자 다 그냥 하드캐리 하는데. 어복이 있나 본데? 자유자재로 막 어종 이것도 잡았다 저것도 잡았다. 어, 뭐 있었어? 이렇게 보는데 거짓말하지 말고 그대로 있네. 오, 자, 줄 느슨하게 하면 안 돼. 그렇지. 그렇게 해서 잡아 올리고 내리면서 감지 말고 감으면서 내려야 돼. 조금 틀려요. 감으면서 내려. 감으면서 치고 나갈 때는 치게 내버려두고 천천히 해, 천천히. 뭐 하는 거? 감으면서. 오. 아, 킹 아니야. 어? 아, 타던지. 야. 우와. 어. 네. 자, 너무 많이 갑지 말고 낚싯대 들어요, 이제. 서서히. 낚싯대 서서히 들어서. 나이스. 어. 자. 킹 잡았는데, 트러블. 갑자기 킹 아니니까 갑자기 카트를 놓으셨고. 아, 티났나? 진짜 크다. 나 이렇게 큰 거 처음 잡아봐. 어땠어? 난 킹인 줄 알았지. 진짜. 너무 무거워가지고. 아니야, 근데 너가 겹친 거 보니까. 이 정도로 내가 버티면 킹이 아니야? 버틸 수가 없. 너무 당황했어야 되는데. 너무 침착했어. 근데 요만한 게 힘이 세가지고 치고 나갔네, 이렇게 킹처럼.
1mm다. 33, 33. 우와. 사진 제대로 찍어봐야겠네. 3. 와. 들고 사진 찍어보는 생각 전혀 없어. 들고 사진 찍어보는 생각 전혀 없어. 누구야? 들고 사진 한번 찍어봐. 물어요, 얘? 안 물어. 어떻게 잡냐면은, 네. 손을, 네. 여기 꽁지는, 그러니까 이렇게 잡지 말고 밑으로, 네. 밑에서, 네. 밑에서 이렇게 잡고, 네. 이렇게. 네. 이렇게. 안 물어요? 안 물어, 절대 안 물어. 지금 약간 지쳐가지고 난리 치지도 않으니까. 나 무슨 패거든요? 물고기를 잡아본 적이 없어서 생각하네. 꼬리를 여기를 잡아야 돼. 절대 안 물어. 자, 하나, 둘, 셋. 어, 잘 나왔어. 태연아, 처음 잡아서 생생, 와. 자, 축하드립니다. 어, 아까 얘기한 대로 됐네. 이제는 딴 거 잡지 말고, 가져갈 수 있는 걸로 잡으면 돼, 잡은 거. 이것도 크진 않아요. 네, 괜찮아요, 괜찮아. 살짝 걸린 것 같은데? 오케이. 스몰 원. 예. Kings are sounding up, so. Yeah. It just came in. Nah. No. 여기 보면 네트 있거든요. 그렇게 크지 않네. 아, 어저께 놓친 건 되게 컸는데. 그건 좀 아깝더라고. 이게 줄 사이즈가 몇이에요? 요게 지금 12인가? 오 마이 갓. 눈이 아래. 나. I'm just playing with it, but how big is it? Nah, I don't think it's illegal. 대가리를 내가 골로 앞으로 갈 테니까 네, 이렇게. 오, 잘했다. 여기 그러니까 조그만 거예요. 진짜요? 빨리 담가 놓으세요. 네? 자. 카메라 to this side. Hey, but only if you're a subscriber of my channel, yeah? I think I already am. Hey, you are? Subscribe for him. I'll give you two. So come closer. Doesn't matter. Oh. I might have to go around again. Yeah. I can't like turn tight. Yep. You don't have to come to the side. Like bring your nose. Yeah. I just don't want to hit the boat. That's all right. It's aluminium, mate. Thanks so much. Yeah. Take one more just in case. Thank you. No, that's fine. Thanks so much. No worries. Catch some, yeah? Hopefully. They're not always here. They just come in and out at the moment. They're not in huge schools or anything. Okay, it's off. Nice. I got a phone call and I... We're saying it wouldn't get touched. Yeah, that's right. Was that on a jig or a bait? No, on cuttlefish. Oh, the cuttlefish. Hey, that looks bigger than your last one. Yeah. Look at the teamwork. Is that awesome? It's good. Oh. That's not gonna fit, Jay. It's all right. Just get the head in. Grab its tail. I'm gonna try to lift it. Grab its tail. Yeah! Nice! Let's go, brother! Jesus. Hey, call out your name. What's your name? Jacob! There you go! What's the measure? 87. What was it? 87! 87! Wow! 아 크네 크네. 해 뜨기 전에 만약에 여기 딱 나와 여기에 나오면은 여기 저기 그리고 저쪽 요 삼각 지대 저쪽 코너들 그 오징어 되게 많이 나와. 아, 가벼운 로드예요? 아닌데?
키만 안 크고. 아, 빠졌다. 그래도 트라벨리 괜찮았을 것 같은데? 트라벨리 같은 거. 트라벨리 사이즈 괜찮았을 것 같은데. 와, 오늘 첫 스팟이네, 엄마. 아, 진짜 그런가? 아니에요, 두 번째, 두 번째. 두 번째? 아, 조그만 트라벨리. 어, 요건, 요건. 30, 30. 둘 다 걸었어, 둘 다. 누가 더 큰가? 자, 한 마리 올라왔어요. 그리 크지 않아요. 빨리 보내야지. 충분히 이길 수 있을 것 같은 사이즈. 별로 안 보여요, 안 보여요. 좀 더 올려봐요. 끊어봐. 어, 어, 좋다, 좋다. 너무 당기지 마요, 너무 당기지 마. 천천히, 천천히. 천천히. 아, 오징어네, 오징어. 야, 문어 오징어야, 문어 오징어. 뒤에서 푸는 게 나을 것 같아. 이건 뭐, 아주. 빨리 담가, 빨리 담가. 이거 담가. 그러니까 내 손 잡은 거잖아. 아, 그러니까 잡은 거를 네. 잡은 거를 먹은 거야. 어, 다시 왔어요? 자, 요번에 확실하게. 오케이, 오케이, 오케이. 요번에 확실하게. 그렇지. 괜찮아요. 아, 빠졌다, 빠졌다. 다시 담궈, 다시 담궈. 그러니까 너무 수면으로 올리면은 제가 놓거든? 그런가 봐요. 예, 그러니까 웬만큼 해놓으면은 정아씨가 퍼야 돼. 그래? 구부렸다, 구부렀다. 고맙다. 아, 근데 이제 무더기가 빠졌어. 너가 맞을래? 좀 더 당겨야 돼, 좀 더. 좀 더 당겨야 돼. 내가 할게. 아, 거기서 놓네. 아까 처음에 했을 때가 제일 꽉 잡았던 것 같은데. 오늘 골고루 하는데? 자, 파이팅. 이번엔 해보자고. 또 왔다. 또 왔어, 왔어, 왔어. 또 왔어. 되게 웃기다. 아, 아이고! 야, 앞으로 수영에서 나가! 와, 씨. 들어갔었는데. 아, 들어갔었는데 수영에서 나가네. 야, 씨. 다시, 다시, 다시. 오케이. 또. 와, 훅합은 100%. 훅합은 100%. 랜딩이 안 되네, 씨. 아! 와, 잡아주세요 하고 달려드는 거 우리가 지금 못 잡고 있는 거야, 계속. 스톱, 스톱, 스톱. 봐, 내가 해볼게. 내가 해볼게. 가자. 오케이. 가자, 가자. 올려, 올려. 오케이, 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 오케이. 올려, 예스. 대박. 정민. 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 나 잉크 다 소개하고. 야, 인간 승리. 와. 나이스, 나이스. 와. 인간 승리, 와. 인간 승리. 와, 씨. 그래도 놓지 마, 하지 마. 진짜 크다. 와, 와. 나이스, 나이스. 여기도 나가. 자, 오징어 들고 사진 찍는 거 가르쳐 줄까, 이제? 이렇게, 이렇게. 네? 진짜 이렇게. 크다. 그 위치가 좀 이렇게, 이렇게 찍어야 돼. 네, 어? 같이 가. 대박. 와. 화면이 꽉 차. 길게도. 우와. 우와, 진짜. 대박. 와, 진짜 나이스. 아니, 이거는 공동 합작이네. 네? 둘이 완전히 팀워크로 그냥. 아니, 이거 누가 잡았다고 해야 돼? 제가 사진 찍었습니다. 와, 진짜 나이스. 와, 진짜, 진짜. 진짜 나이스. 한 5번 했나요, 저희 씨? 한
6번 한 것 같은데? 아, 어, 뭐지? 스냅퍼. 아, 그래도 조금 모자르다. 불입니다. 불입이네, 불임. 어우, 사이즈 좋네. 사이즈 괜찮다. 사이즈 좋네. 25는 충분히 돼. 30분만 하고 가자니까 버저비터로 그냥 막. 30 가까이 될 것 같은데? 안 돼? 25도 안 돼? 아, 지금 꼬였어, 잠깐만. 26? 6? 어, 오, 야. 직하네. 킹이야? 오, 직하네. 오. 아, 킹이야, 킹. 와, 씨. 소리야? 말도 안 돼. 이거 아주 그 터졌어? 터졌어. 어? 아. 어? 터졌어. 어디 올려봐. 뭐가 나갔는데 이게. 아. 확 가져가면서 터지네. 아, 근데 풀린 게 아니고 바늘 줄이 나갔네. 아, 킹피쉬. 대박. 오빠 이거 잡았으면 완전. 와, 진짜 오빠. 아, 진짜. 와. 조금만 더 싸웠으면 편집 가능했을 텐데.